మారుతి సుజుకి నుంచి రాబోయే సూపర్ కార్లు ధర కూడా బడ్జెట్లోనే. మారుతి సుజుకి నుంచి కొన్ని కొత్త కార్లు అందుబాటులో రాబోతున్నాయి. ఈ కార్లు మధ్యతరగతి ప్రజలకు సరసమైన ధరలో అందుబాటులో ఉండనున్నాయి. ఆ కార్లు ఏంటో ఇప్పుడు మనం ఈ వీడియోలో చూద్దాం. మారుతి సుజుకి ఇండియా లిమిటెడ్ అనేది జపాన్కు చెందిన సుజుకి మోటార్ కార్పొరేషన్ యొక్క సహా సంస్థ సబ్సిడరీగా పనిచేస్తుంది అన్న విషయం అందరికీ తెలిసిందే. 1982లో భారత్లో ప్రారంభమైన ఈ కంపెనీ భారతదేశంలో అత్యంత ప్రాచుర్యం పొందిన ఆటోమొబైల్ కంపెనీగా అభివృద్ధి చెందింది. ప్రముఖ జపాన్ ఆటోమొబైల్ కంపెనీ సుజుకి మోటార్ కార్పొరేషన్ 1950లో స్థాపించబడింది. 1957లో సుజుకి మోటార్ జపాన్లో మొదటిసారిగా తన వాహనాలను నిర్మించింది.